ป๋นสุขดีกา เอ๊ะ กั๋นเนาะ ไปอยู่ปื๊นไม้ ก็แสงแดดก็สาดส่องลงมา ตังปื๊นก็ปูไปด้วยใบไม้ มีผ้าปูบางๆ เต้าอั้น บางครั้งก็มีแดดมีฝน หรือว่าอากาศหนาวพัดผ่าน ลมเย็นมาต้องพระวรกาย พระองค์นี่เป๋นสุขหรือ อี้เนาะ เจ้าชายเปิ้นถาม พุทธเจ้าก็ตรัสตอบว่า ในบรรดาผู้ตี้นั่งนอนยืนเป๋นสุข ตถาคตก็เป๋นนึ่งในนั้น และพระองค์ก็ตรัสถามราชบุตร หัตถกะราชบุตรว่า หากมีคฤหบดีท่านนึ่ง อยู่ในเรือนยอดตี้ลมพัดผ่านบ่ได้ แดดลมบ่กระทบผิวก๋ายเลย นอนบนเตียงตี้มีฟูกหลายๆ จั๊น หุ้มด้วยหนังกวาง แล้วก็ผ้าขาวปูลาดด้วยขนแกะดอกไม้ แล้วก็ผ้าเนื้อละเอียด มีหมอนมีตี้นอนนุ่มนวล ในปราสาทนั้นมีประทีปโคมไฟส่องสว่าง มีภรรยาสี่ห้าคน คอยปรนนิบัติฮับใจ๊ ท่านกึ๊ดว่าเขานอนเป๋นสุขก่อ ราชบุตรหรือว่าเจ้าชายนี่ก็ตอบว่า เขาคงจะนอนเป๋นสุขพระเจ้าข้า พระพุทธเจ้าพระองค์ก็ตรัสถามแถมว่า ราคะ โทสะ โมหะ ตี้เยียะหื้อเกิดความเร่าร้อนในก๋ายและใจ๋ ซึ่งเป๋นเหตุทำหื้อนอนบ่เป๋นสุข สามารถเกิดขึ้นได้กับคฤหบดีท่านนั้น แม่นกาว่าบ่แม่น อี้เนาะ เจ้าชายก็ตอบว่า ก็แม่นอยู่ เกิดขึ้นได้อยู่พระเจ้าข้า พระพุทธเจ้าก็ตรัสว่า ในบรรดาผู้ตี้นั่งนอนยืนเดินเป๋นสุข ตถาคตเป๋นนึ่งในนั้น เพราะว่าใจ๋ของตถาคตเนี่ยเป๋นสุข หลุดป๊นจากกิเลสอาสวะ ซึ่งเป๋นสาเหตุแห่งความตุ๊กข์แล้ว บัดนี้ใจ๋ของตถาคตหยุดอยู่ในตี้ตั้ง อันเป๋นแหล่งแห่งความสุขตึงหมดตึงมวล ส่วนคฤหบดีท่านนั้นยังมีธุลีในดวงต๋า มีปัญหาต่างๆ นานาเข้ามาอยู่ในใจ๋อยู่ตลอดเวลา ถึงจะนอนบนตี้นอน บนฟูกหนาหลายจั๊น ก็นอนอย่างใดหลับก็ตึงบ่เป๋นสุข เพราะฉะนั้น จะสุขหรือว่าตุ๊กข์ บ่ใจ้วัดกั๋นตี้ความสะดวกตางก๋าย วัดกั๋นตี้ใจ๋ ดูอย่างศาสดา ทั้งๆ ตี้สมบัติของพระองค์นี่ มีเพียงอัฐบริขาร มีแต่ร่างก๋าย มีแก่ก๋านประพฤติตางใจ๋ พระองค์บ่ได้อยู่ในปราสาทราชวัง บ่ได้แวดล้อมด้วยนางสนมกำนัล บ่ได้มีตี้นั่งตี้นอนอันอ่อนนุ่มฟูกหนาๆ ไว้บรรทม แต่พระองค์ก็มีความสุขอยู่ตลอดเวลาทุกอิริยาบถ ตึงนั่งตึงนอนตึงยืน เพราะทรงมีความสันโดษ บ่ปรารถนาจะแสวงหาหยังเหล่านั้น เนื่องจากพระองค์ตระหนักดีว่าสิ่งเหล่านั้นบ่ใจ้เป๋นตี้มาแห่งความสุขตี้แต๊ พระองค์ถึงตี้สุดของก๋านแสวงหา เพราะได้เข้าถึงพระรัตนตรัย ฉะนั้นญาติโยม ถ้าเฮาอยากจะมีความสุขตี้แต๊ ถึงความเต็มเปี่ยมของจีวิต บ่แสวงหาอะหยังแถมแล้ว เฮาก็ต้องหมั่นประพฤติปฏิบัติเข้าหาธรรม มีตี้เปิ้งตี้แต๊ก็คือพระแก้วเจ้าตังสามประก๋าน ก๋านเกิดมาในภพนี้จาตินี้ของเฮากู้คน เป๋นภพจาติแห่งก๋านผาถนาความสุข เฮาได้เกิดมาฮ่วมกั๋น ได้ประพฤติปฏิบัติ ได้ฮู้จักตานศีลภาวนา ได้นั่งประพฤติปฏิบัติ นะ สิ่งหมู่นี้ก็จะกลั่นก๋ายวาจ๋าใจ๋ของเฮาหื้อสะอาดผ่องใส ถ้าเฮาได้เข้าถึงพระแก้วเจ้าตังสามประก๋านแล้ว กระแสแห่งความสุข ความบริสุทธิ์บริบูรณ์ ก็จะเกิดจากก๋านได้ประพฤติปฏิบัติธรรมของเฮา เปิ้นก็จะมารวมตั๋วกั๋น ศรัทธาญาติโยม ขอหื้อเฮาต้านตังหลาย มีความเบิกบานใจ๋ มีพระแก้วเจ้าตังสามประก๋านเป๋นตี้เปิ้งเป๋นสรณะเนาะ 3 โมง 42 นาทีแล้ว โอ้ วันนี้อาจจะขลุกขลักสักหน้อยนึ่งนะ ศรัทธาญาติโยม ถ้าจะได้ยินอยู่เนาะ เสียงละอ่อนตังนอกเนี่ย เยิกยักเยิกยักเนาะ เปิ้นมาท่า เป๋นหยัง ฮับสายก่อนเนาะ ศรัทธาญาติโยม เอา อย่าเปิดเพลงละไว้นี่ มันก็ละศรัทธาตังวิทยุเมินแถมเมาะ บรรยากาศมันบ่เอื้อ เปิดเมินเดยวคนตี้เปิ้นบ่ฮู้ บ่ได้ยินเสียงอู้ เปิ้นก็ถามหา หายไปไหนเมิน ละตังปู๊นเมินก็บ่ได้ ละคนฟังตังวิทยุเมินก็บ่ได้ เอาก็ไหลหากั๋นคนเกิ่ง ค้างแหม 20 นาที อ้าว ญาติโยม จะอู้จะจ๋าก็ขอเจริญปอนเข้ามาวันนี้ 0998366322 อ้าว มีเข้ามา ฮับสายก่อน เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู ตะกี้มันดับไปเมินก่อ โอ้ เมินนักแกแล้วต้าน โอ้ เมินเหมือนกั๋น ไปนะ จะมาเจอสิ่งมันจะไปขัดขวางต้าน ก่ำลังคือธรรมะเนาะ เออ เว้ย ดับเมินก่ะ โอ้ สัก 5 นาทีก่ะ บ่ปอเมินสักนะ เนี่ย 5 นาที โอ้ เจ้า สีเมิน ถ้าเฮาตั้งใจ๋ฟังนะ 5 นาทีนี่สีจะเมินขนาดอะ อ๋อ คนเฮาถ้าตั้งใจ๋ฟังนี่มันดูเมินไป น่ะ ก่อน นาทีเดียวนี่ โอ้ ดับไปเมินขนาด เออ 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 โอ้ เป๋นหยังต้าน ต้านได้หื้อธรรมะสอนจิตสอนใจ๋ดีเจ้า อ๋อ อันนี้ อันตี้ไหน บ้านโฮ่งกาตี้ไหนเนี่ย บ่ใจ้หรอก บ้านป่ากล้วยสุพรรณน่ะ เมินน่ะ บ่ได้โทร บ่ตันเปิ้นเจ้า อ๋อ ป่ากล้วยเนาะ เจ้า โมทนา ฟังตลอดอะ แต่บ่ตันเปิ้น ยินดี โอ้ย เปิ้น โทรเหียก่อน เจ้าเปิ้นเต๊อะ โอ้ เป๋นหยัง ยินดีเน่อ เนาะ เจ้า โมทนา ขอหื้อเป๋นคนฟังก็ดีละ สาธุ เจ้า สาธุ เจ้า อยู่ดีมีสุข เจ้า สายต่อไป 0998366322 0998366322 อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า จากตี้ไหน จันติ๊บเจ้า วัดเกตการามเจ้า อ๋อ เกตการาม แม่จันติ๊บ ฟังชัดดีกา นี่ต้านพระครูมาต๋นเดียวนะเจ้า เจ้า เออ ชัดแจ๋วเลยเจ้า ก็ต๋นเดียวนะกะ เออ วันปุ๊ดวันพฤหัสปู๊นกะ หลายต๋น เจ้า เจ้า จันทร์ก๋านศุกร์นี่ต๋นเดียว เจ้า ปุ๊ดพฤหัสหลายต๋น วันพูกกับวันฮือก็ย่างกำ เจ้า วันเสาร์วันติ๊ดย่างกำ มาปะแหมกำก็วันจันทร์ เจ้า เออ โมทนาเน่อ เจ้า ฟังเถิงเจ๊าเถิงเย็นนะเจ้า สาธุ เจริญปอน กราบไหว้สาเจ้า แม่น้อยเมืองเกล้าเน่อ เออ เจ้า หมั่นน้อมจิตน้อมใจ๋เข้าหาพระพุทธพระธรรมนี่มีความสุขเนาะต้านพระครูเนาะ อันนี้แน่นอน เข้าหาศีลหาธรรมเจ้า จิตใจ๋เฮาจะไปตางนี้หมดต้านพระครู เจ้า ดีแล้ว กราบไหว้ ดีแล้ว เจ้า ยินดีตี้โทรมาบอกเน่อ สายต่อไป เจริญปอน ไหว้สาเจ้า อ้าว สันพระเจ้าแดง เจ้า ว่าจะใด ห้วยยาบ ฟัง อันทิ เจ้า ฟังแล้วชัดเจนดี แล้วก็มันก็นำมาเนาะ มีสติสอนใจ๋ วันนี้นี่บ่ต่อเนื่อง กระท่อนกระแท่นหน่อยวันนี้ เจ้า ดับไปจำลำนี่กะ เออ นะ ดับไปกำ เจ้า เออ แล้วก็มันสุขอกสุขใจ๋เนาะ อยู่กับธรรมะ ฟังทุกต๋นทุกองค์ ฟังแล้วก็มัน เจ้า แล้วก็ขอเป๋นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า โมทนา สายต่อไป เจริญปอน ไหว้สาครับ ต้านพระครู ว่าจะใด แต่ ธรรมะนี่ ตะกี้ก็ดักบ่เมินแล้วเนี่ย ดักบ่เมินแล้วเนี่ย พระครู เออ ก็นักอะ 3 นาที 5 นาที บ่ถึง บ่ถึงครับ บ่ถึง 5 นาทีครับ อ๋อ เออ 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 ครับ บอก ก็อึดใจ๋ ยังฟังท่านพระครูตึงวันเน่อ โมทนาเน่อ ครับ เพราะว่า อยู่ดีมีสุข 2-3 วันนี้ ครับ 2-3 วันนี้เคลียร์อย่างแล้วก็จะไปหาแม่เปิ้นเนาะ ดีแล้ว อนุโมทนา ครับ ไหว้สาครับ สาธุ เจริญปอน 0998366322 0998366322 3 โมง 47 นาที อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ว่าจะได้ยายอวน ยายอวน มันดับไปแก่ตะกี้อะ ดับไป เออ เอเนาะ เจ้า ลอยไป เออ เอ๊ะ ตี้นี่บ่มี ลอยไปก็อัน ชะนีบ้านเฮาก็บ่มี ดับแทบเหมือนกั๋น เออ มันได้ปีดับแน่นอน เออ เอง วันนี้ไปมีจะได้ วันนี้เป๋นเพลงก่ะ ไปมีจะได้ ได้ก่ะ เออ เออ อ๋อ โอ้ อัน ฮ้อนเหียแล้วก่อน ตังวัดเมื่อก่อน โอ้ มันก็บวชกั๋นแล้วเจ้าลงมาเหียมันฮ้อน ก็เดี๋ยวจะแห่แล้วก่ะ 4 โมงเปิ้นจะแห่ก่ะ เจ้า 4 โมงบุดก่อนเหรอ จะแห่กั๋น เจ้า เออ ยินดีเน่อ เจ้า ไหว้สาเจ้า ชัดเจนเลยนะ สาธุ ประเดี๋ยวเนี้ย เอา เจริญปอน 0998366322 4 โมงเฮาก็จะลากั๋นเนาะ เอา เจริญปอน ฮับสาย เจริญปอน จากตังใด เจริญปอน เจริญปอน จากตี้ไหน ไหว้สาเจ้า อ้าว ว่าจะได้ โอ้ ตัดกล้องเจ้า โอ้ โทรศัพท์หยังโละโละแม่บุญ เจ้า เออ มันคลื่นบ่ค่อยจับกะ ฮะ มันเป๋นกำอะ โละโละละละ เออ ค่อยดี เออ เออ นั่น ลุ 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 เอามาใหม่ เจริญปอน ท่าน เออ โทรมาจากโรงพยาบาลสวนดอกนะเจ้า โอ้ สวนดอกกะ เจ้า เออ ไปเอาหยังโรงพยาบาลหั้นเนาะ อ๋อ มาขายของนี่ท่าน แล้วจะไปหาท่านนะ ใช่ จะบอก เออ ว่าจะไปได้เวลาใด ตี้ขาย วันใดเนี่ย ตี้ขายหน่วยไม้หยังนักอะ ใช่แล้วเจ้า อ๋อ เออ ใช่แล้วเจ้า เออ เออ ก็ไปเป๋น ขายผลไม้ในโรงพยาบาลน่าซื้อส่งนะท่าน ก้อยมากะ ก้อยมากะ ถ้าว่างก้อยมากะ ไปเป๋นหยังก่อ ใช่ จะไปหาหลายคนเหมือนกั๋น แล้วจะฮู้ว่าเวลาใดท่าน เออ อยู่วันใดอะ เออ ก็ก้อยโทรหลังไมค์ก็ได้ โทรมาบอกมาหยัง พอโทรมาหาท่านหลังไมค์เนาะ ว่า เออ ว่า เออ จะว่างก็ไปเลย ก็โยมก็ว่ามาแหละ อาตมาก็จะว่าหากะ ไล่หากะ ถ้าอย่างอี้มันไปได้ลงเวลาสักเตื้อ เจ้าไปตวยหลายองค์เนาะ เอา ก็ไปเป๋นหยังก็ ถ้าเปิ้นมาก็มากะ เออ ได้ ไม่เป๋นหยัง ไม่มีปัญหา ไปจ๋าเนี่ยกะ เออ วัดโลกบุรีเนี่ยน่ะ อ๋อ ท่านพระครู ท่านพระครูอัน อะหยังนะ ท่านพระครูหยังวะ ลืม พระครูหยัง โลกบุรี แล้วก็วัดกระบือเมือง เออ ไปตวย โอ้โธ่ จวนกั๋นแล้วกะ เออ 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 อั้นก็มาปุ้น เอา 21 เมษาปุ้นไป ต้อมดี แล้วปี๋ใหม่กะ เออ แล้วปี๋ใหม่ก่อน 21 เมษาก่อนไป อ๋อ แล้วปี๋ใหม่ก็ไปเนาะ ลวด เออ ประจำหัว เออ ลวด เนาะ เอา 21 เมษาหั้นเนาะ เจ้า เอาอย่า เจ้า เอาว่าอี้ดีกว่า เจ้า ไหว้ ไหว้สา เออ เจ้า เอาอย่า เออ เออ เอาอี้ดีกว่า แจ้งดี เออ เออ เจริญปอน เออ นั่น พระครูก็ว่าจะมาแอ่วหาว่า พระครูสมบูรณ์ กันทปา ว่าวันตี้ 7 เน่อ ท่านอาจ๋ารย์ อยู่วัดกำนะต๋อนบ่าย อ๋อ เพราะว่าอันมางายนี่มีอันงาน มางายไปอันวัดสันมณะต้นธง แล้วก็อันต๋อนบ่ายก็ได้อยู่ วันติ๊ด เอามาหมอ เออ หมอก็อยู่หมอ ไหว้สาเจ้า เออ ว่าจะได้ ไหนพระครูว่าจะให้ปอนปี๋ใหม่ บ่ใจ้ เออ ก็เดี๋ยวก็บ่ตันเตื้อหรอ มันบ่หนีเตื้อหรอ มันบ่หนีเตื้อ เดี๋ยวก็หนี เออ มันเดี๋ยวก็หนี พรุ่งนี้ เออ มันเดี๋ยวมัน พรุ่งนี้วันไหนอะคะ เดี๋ยวก่ะ มันค้างแหมน้อยอยู่ก่า เอาเหียสักโหล เดี๋ยวจะปั๋นปอนหื้อเนาะ จ้า ปั๋นปอนแต่บ่เมิน 5 นาที เออ ปั๋นปอนบ่เมิน 5 นาทีเต้าอั้นน่ะ เจ้า เออ เจ้าจะรอฟังนะเจ้า เออ อนุโมทนาเน่อ เจ้า เออ เออ ดีแล้วก่ะ เดี๋ยวจะปั๋นปอนปี๋ใหม่ บ่เมินไปเมินจะใด เออ มอนปอนนี่บ่เมิน เออ เจริญปอน อย่าได้อุ้ย เจ้า เออ อยู่ตี้ไหน อ๋อ แม่ศรีพันธ์ล่องอ้อเจ้า เออ แม่ศรีพันธ์ล่องอ้อ เจ้า โอ้ แต่ว่าก็บ่ตัน แต่ว่าซื้อก็บ่ตัน เออ วันนี้ตันแล้วเนาะ วันนี้เกือบบ่ตันแล้วนะ เกือบกะ เกือบบ่ได้หรอ ตันอยู่ เจ้า เกือบตันอยู่ ตันอยู่ เออ มีบุญอยู่แล้วนะเนาะ เออ ได้อยู่ ได้อยู่ เจ้า ได้อยู่ ได้อยู่ ได้เสมอฟังทุกเวลา แต่โคตรบ่ตัน เออ ดีแล้วเนาะ เจ้า ยินดีเน่อแม่เน่อ เพื่อคนอื่นพ่องเนาะ เออ เออ ดี ดี ฟังกั๋นไปเรื่อยๆ เนาะ จะได้มีความสุขเหมือนเฮาเอกอะ อยู่ดีมีสุข อ้าว แถมสายสุดท้ายก็ได้จะปั๋นปอนแล้วก็ลวดลาละ โยมก็มายืดส่อง ยืดส่องในธรรมะ อินดูเปิ้นเนาะ ก็เดียวกั๋น อ้าว มีแล้วบ่ เออ คนโทรก็ถ้าจะเข้าใจ๋ เข้าใจ๋ก็ขอบคุณมาก วางสายแล้วเนาะ เอาตี้อี้ก่อนวันนี้ โอ้ วันนี้นี่เป๋นกระท่อนกระแท่น วันนี้บ่เต็มตี้เต้าใดหอ ได้เก้าสาย นึ่ง ป่าก้วย สอง เกตการาม สาม เมืองป้าว สี่ สันพระเจ้าแดง ห้า แม่หนองหอยได้ลอ หก แม่อวนได้ลอ เจ็ด ก็แม่บุญกัดก้อม เก้า ขายผลไม้ โฮงยาสวนดอก เอาวิทยุห้อยกะร้านก๊าไปนี่ ใผมาซื้อก็ฟังตวย อันนี้มันตุ๊เจ้าตี้ไหนนี่ รายก๋านหยังนี่ อันนี้รายก๋านธรรมะ คลื่น 96 ตุ๊เจ้าเปิ้นเวียนกั๋นมาออกหลายต๋นหลายต๋น ก็เดี๋ยวก็จะมีวัดต้งปาเก็ต วัดบ้านมอนต่อ อาตมานี่ ก่อนหน้าก็จะเป๋นวัดวังสิงห์คำ วัดต้าไหมอิ เอกอะ เปิ้นจะเวียนกั๋นอย่างอี้ สถานีนี้เนาะ 96 นี่ แม่ก๊าก็ฟังก็ โอ้ ขอหื้อก๊าแม่นขายของเน่อ เออ อนุโมทนา อยู่ตี้โฮงยาสวนดอก โอ้ ก็นึกว่าไปเอาหยังโฮงยา ไปขายครัว ตี้เฮาบ่ใค่ไปนี่ มีสามโฮง โฮงหยัง นึ่ง โฮงยา สอง โฮงพัก สาม อะหยัง โฮงหยัง โฮงสารนี่กะ บ่ใค่ไป แต่เถิงเวลามันก็จ๋ำเป๋นต้องไปอะเนาะ แต่ไปก๊าไปขายนี่เปิ้นก็ตึงมีไป ก๊าขายครัว กับข้าวกับป๋าอาหารก๋านกิ๋น สายตี้เก้านี่ก็แม่ศรีพันธ์ร้องอ้อเนาะ ต่อไปปั๋นปอน จับเวลาปอดี เอาปอนปี๋ใหม่เหียกำก่อน เอวังโหตุ ดีละอาจะ ในวันนี้ก็เป๋นวันดี ทิฏฐิอันวิเศษ เหตุอันว่าอธิกันโต ปี๋เก่าล่วงป๊นไปแล้ว ปี๋ใหม่แก้วพญาวันก็มาจุมาจอดมาลอดมาเถิงเติงตันแก่ต้านผู้ฟังตังหลาย จุผู้จุคน ต้านตังหลายก็บ่ละเสียยังฮีต บ่ลีดม้างเสียยังตำนอง ของประเวณีแห่งอริยะปุริสะเจ้าตังหลายฝูงตี้เกิดแล้วเป๋นแล้วมาแต่ตีกากาละเมื่อก่อน จึงได้พร้อมหน้าพร้อมต๋าเปียงกั๋นน้อมนำมายังตูปะบุปผาราชาดวงดอกข้าวตอกดอกไม้ลำเตียน อันเป๋นน้ำสุคันโธทกะ อัมพีโรทกะ คาทนียะ โภชนียะ ปริโภชนียะ อามิสปู๋จาตานตังหลายมวลฝูงนี้จักน้อมนำมา ปะทานาปู๋จาสักกะจาวาสะเก๊าดำหัวยังต๋นตั๋วแห่งพระเจ้าพระสงฆ์ตี้จัดรายก๋านกู้ต๋นกู้องค์ บัดนี้ครูบาอาจ๋ารย์ตังหลายมีธรรมะเมตต๋าอ่อยหน้าเป๋นปฏิฆาหะ ฮับเอาแล้วหลอนว่าต้านตังหลายผู้ฟัง ได้ปมาทะอาการวะโดยกายกรรม วจีกรรม มโนกรรม ล้ำกรรมตังหลาย มีอิริยาบถตังสี่ ฮู้แจ้งตี้ได้กระตำดังอั้นก็ดี บ่ฮู้แจ้งตี้ได้กระตำดังอั้นก็ดี บัดนี้ได้สำรวมยังโตสะกรรมตังหลายมวลฝูงนั้น จักขอขมาปนาหื้อหายก๋ายเป๋นอโหสิกรรม บ่หื้อเป๋นนิวรธรรม กรรมอันจักห้ามเสียยังสัคคะมัคคะหนตาง อันจักนำไปสู่เมืองฟ้าและนิพพานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ด้วยเตจะกุศลบุญญาภิสันตราศี อันจักเกิดแต่ก๋านสะเก๊าดำหัวปี๋ใหม่เมืองนี่ก็ดี อันจักเกิดแก่อามิสปู๋จาต้านเจ้าตังหลายนั้นก็ดี ขอหื้อต้านตังหลายปากั๋นกระตำได้แล้ว ขอหื้อได้คุ้มครองฮักษา ปกห่มยังตั๋วต๋นลูกหลานตังหลาย นับตั้งแต่มหุตกาละปี๋เดือนวันยามใหม่ อันต้านตังหลายได้กระทำมาฝูงนี้เป๋นต้นไป หื้อได้ปากั๋นเอาต๋นตั๋วป่อยป๊นเสียจากเปียธิโรคาพยา อุปัทวะอันตรายเคราะห์ฮ้ายตังหลาย ปี๋เดือนวันยามตังหลายแล้ว จุ่งจักหื้อประกอบด้วยธรรมวุฒิสี่ประก๋าน มีประธานว่า อายุ วรรณะ สุขะ พละ ปฏิภาณ อาโรคยะ อธิปไตย เจริญไปด้วยก๋ายิกสุข เจตสิกสุข จุวันจุยาม อยู่หื้อมีใจ๋ ไปหื้อมีโจคมีลาภ ผาบแป๊จะนะข้าศึกศัตรูตังมวล และหื้อปากั๋นเอาตั๋วต๋นก้ำจู ปู๋จาสืบต่อพุทธศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า หื้อก๋านกุ้งรุ่งเรืองปานงาม เป๋นเสี้ยงจีรติกาล อันยืนยาวนานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาจบ สวัสดี จบก่อน ปะกั๋นแถมใหม่วันจันทร์ปู๊นก่อนเน่อ สาธุ